ফইয্যন্ত এই চাইরগান জিনিসরে হনে হারাম গরি গিয়ে? যেই সমাজত, যেই রাষ্ট্রত, ও মাইকওয়ালা, ইকু হমাই দেও না। এডে আছে দে ইতারা বুঝি লইবো, বার মিক্কা দিয়া ন ফরিবো। আওয়াজ বাড়ি ন হাইবান। এই ঠিক আছে। হউয়ান জিনিস হইলাম দে ও? চাইরগান। 1 নম্বর, যাও। মাদক, 1 নম্বর মাদক, 2 নম্বর জুয়া খেলা, 3 নম্বর মূর্তি পূজা, 4 নম্বর লটারি। হউয়ান হইলাম? চাইরগান জিনিস। যেই সমাজত, যেই দেশত, যেই রাষ্ট্রত, যেই ফরিবারত, যেই এলাকাত, যেই ফারাত, যেই ওয়ার্ডত, যেই ইউনিয়নত এই চাইরগান জিনিসর বেফারে কঠোরতা নাই, এই সমাজত, এই রাষ্ট্রত, এই এলাকাত দিন বদিন দেইবান দে উশৃঙ্খলা, বেয়াদবি, অফরাধ, অন্যায় দিনর ফর দিন বাড়াতে তাইবো, খুন খারাবি বাড়াতে তাইবো, সংসার ভাগাতে তাইবো, মা ফুয়া মিল ন তাইবো, ভাইয়ে ভাইয়ে মিল ন তাইবো, একগজা অশান্তির কারণ বনি যাইবো যদি এই চাইরগান জিনিস সমাজর মইধ্যে ফশ্রয় অয়। ইন বন্ধ হনে গরিবো? ওলামায়ে কেরাম অক্কলে হই দিবো। হনো এক্কান নিষিদ্ধ হাম, অন্যায় হাম, ইয়ান বাঁধা দঅনর তিন্ন পদ্ধতি আছে। উগ্গুয়া অইয়্যে দে, فليغيره بيده, আতে বাঁধা দিবো। ইয়ান দায়িত্ব অইয়্যে দে সরকারর। فإن لم يستطع فبلسانه। 2 নম্বর, এই নিষিদ্ধ হাজ ইন সম্পর্কে জোবানে বাঁধা দিবো। ইয়ান দায়িত্ব অইয়্যে দে ওলামায়ে কেরামর। فإن لم يستطع فبقلبه, যারা আতেও বাঁধা দিত ন ফারের, মুখেও কিছু হইত ন ফারের, এ বেফারে জানা নাই, তইলে হদ্দিন ফুনিবো এবং দিলর মইধ্যে নিষিদ্ধ হাম ইয়ান সম্পর্কে ঘিনা রাখিবো। ইয়ান যে নিকৃষ্ট হাম, অন্যায় হাম, ইয়ান যে এক্কান অফরাধ, ইয়ানর বেফারে দিলত ঘিনাও রাখিবো, কিভাবে বন্ধ অইবো ইয়ান লই ফিকিরও গরিবো। কিভাবে বন্ধ অইবো ইয়ান লই ফিকিরও গরিবো। এতাল্লাই এই চাইরগান জিনিস, বিশেষ গরি মাদক, যুব সমাজর যারা দুনিয়ার মইধ্যে মাদক সেবন গরে, হাদিস শরীফর মইধ্যে আছে, দুনিয়াত যেই যেই ফরিমাণ মাদক সেবন গরিবো, আল্লায় ওই যুবক ইবারে, ওই মানুষ ইবারে সেই ফরিমাণ কিয়ামতর ময়দানত সদিদ হাবাইবো। কি হাবাইবো দে? সদিদ হঅর দিবা কি? আল্লাহ। সদিদ হয় দে জাহান্নামি অল জাহান্নামত যঅনর ফরে এডে বলে একগজা হাঁদাতে তাইবো জাহান্নাম। ইন্দি হাঁদিবো, আবার ইন্দি ঢাকও মারিবো, গুজরাত তাইবো। হাইনতে হাইনতে চোগর ফানি শেষ অই যাইবো, চোগদি রক্ত বাইর অইবো। এমন ভাবে ফানির পিপাসা লাগিবো দে, একগজা ফানি খুঁজাত তাইবো। অনেক বছর ফরে এক প্রকারর হদিন ফানি ইতারারে দিয়া যাইবো। وإن يستغيثوا يغاثوا بماء كالمهل يشوي الوجوه بئس الشراب وساءت مرتفقا। জাহান্নামি অল যেত্তে জাহান্নামর মইধ্যে বারবার ফানি তালাশ গরিবো, ফানি তোয়াইবো। আল্লার আজাবর ফেরেশতা অলে এক প্রকারর ফানি দিয়েরে তারারে সহযোগিতা গরিবো। হইল্যা ফানি? হদে كالمهل, সিঙ্গারা অদ্দো সমুসা বানাইবল্লাই যেভাবে তেল গরম গরা যায়, এইল্যা গরম হদিন ফানি জাহান্নামি অলরে দেয়া যাইবো। ইতারা ফানি হাইবল্লাই মুখ ফইয্যন্ত যেত্তে আনিবো, يشوي الوجوه, নালে ঠিকা মাছ ভাজিলে যেভাবে ফুরফুরি অই যাগই, ওই জাহান্নামি মানুষুন ফানি হাইবল্লাই যেত্তে নিজর চেহারা ফইয্যন্ত আনিবো, চেহারা ইয়ান অটোমেটিক ভাজি যাইবোই, নাউজুবিল্লাহ। তারফরেও ফানির পিপাসা সইজ্য গরিত ন ফারি হাই ফেলাইবো। হঅনর সাথে সাথে বলে ফেডর ভিতর যত আঁতি ভুঁড়ি আছে বেগ্গিন ফিছর রাস্তা দি বাইর অই যাইবো। হইল্যা দৃশ্য অইবো চঅ। আবার ইন বাইর অইয়েরে এক জাগাত মইধ্যে যাইয়েরে ইজিবো জুশ মারি মারি। উগ্গুয়া গর্তত যাইয়েরে ফানি যেন যত গরম অইবো তত বেশি জুশ মারি মারি যে ওই জাহান্নামর এক জাগাত মইধ্যে এই ময়লা আবর্জনা যুক্ত চোগর ফানি, নাকর শিন, চোগর রক্ত, কেতুর, ফেশাব, ফেহানা ইন বেগ্গিন এক জাগাত যাই জুশ মারি মারি ইজিবো, হইল্যা ইজিবো, 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুনত মইধ্যে ইজিবো। দুনিয়াত যদি হনিকিয়ে এক ঢুক শরাব হায়, এত্তুন এক ঢুক আল্লায় ইতারে হাবাই দিবো। এতাল্লাই যারাত্তুন ইন হাইবার অভ্যাস আছে, অদ্দুর হাইবা দে, যেদ্দুর ইন হাইত ফারিবা। হুজুর, ইন কেনগরি হাইবো? তুই ইন কেনগরি হাইবা? সমস্ত অফরাধর মূল অইয়ে দে ইয়ান। ফুয়ায় মা বাফ জরাই দেদ্দে এই মাদক সেবন গরি। নিজর ইস্তিরি যিবারে লই সংসার গরের, নিজর ইস্তিরিরে জবাই গরি দি, স্বর্ণ অলংকার লই বেচিয়েরে মদ ফান গরের গই দি। তফসির ইবনে কাসিরত মইধ্যে হাফিজ ইমাদুদ্দিন ইবনে কাসির রহমতুল্লাহি আলাই এক্কান ঘটনা বয়ান গরি দে, এক জাগাত এক বুজুর্গরে উগ্গা বেশ্যা মাইয়াফুয়ায় দাওয়াত দিয়ে। কিয়ল্লাই দাওয়াত দিয়ে দে? এক্কান বিষয়ে সাক্ষী টাক্ষী বানাইবাং হইয়ে দে। হদ্দে আঁত্তু এক্কা হুজুররে লাগের দে। কিয়ল্লাই? হদ্দে এক্কান সাক্ষী বানাইবাল্লাই। হুজুরও গেইয়ে। এডে রুমর ভিতরে ঢুকনর ফরে দেহের দে বেশ্যা মাইয়াফুয়া ইবা বাদে আর কিয়া নাই। হদ্দে ও আঁরে কিয়ল্লাই সাক্ষী বানাইতো? হদ্দে সাক্ষীল্লাই ডাইক্কি দে ন, হয় কিয়ল্লাই? হয় তোঁয়ারে তিন্নান হামত্তুন হনো এক্কান হাম গরা ফরিবো। 1 নম্বর, تشرب هذا الخمر। ইয়ত মইধ্যে এক বোতল মদ আছে, এত্তুন এক গেলাস হ। أو تقتل هذا الغلام। উগ্গা ছোড বাইচ্চা আছে, হয়তো এক্কান তলোয়ার দিয়েরে ফুয়াওয়ারে হত্যা গরো। أو تقع علي। অথবা আঁল্লাই হারাফ হামত লিপ্ত। তো কায়দা আছে, إذا ابتليت ببليتين فاختر أهونهما। তুঁই যদি দুইয়ান মুসিবতত ফরি গিয়ো গই, দুইয়ান মুসিবতত্তুন যিয়ান এক্কা সহজ মিক্কা আছে, ইয়ানরে গ্রহণ গরো। দুইয়ান মুসিবতত্তুন যিয়ান সহজ মিক্কা আছে, ইয়ানরে গ্রহণ গরো। সহজ চান। কা? হালত মইধ্যে মানুষ উগ্গা ডুফি যার গই। লুঙ্গি বাঁচাইতে গেলে জান যার গই, জান বাঁচাইতে গেলে লুঙ্গি ছাড়ি দিয়া ফরের। হুজুর, ইবা যদি লুঙ্গি উদ্দা লইয়েরে উডিতে চাদ্দে অয়, তইলে জান যাইবোই। আর যদি জান বাঁচাইতে চাইলে লুঙ্গি ছাড়ি দিয়া ফরিবো। তইলে এহন কেন গরা ফরিবো? লুঙ্গি ছাড়ি দিয়েরে জান বাঁচাইয়েরে উডি যাগই ফরিবো। কিয়া? এডে সরল বাজারত মইধ্যে লুঙ্গির অভাব আছে না? ফুট টুট ডলি দিয়েরে উডিয়েরে দেদি উডি আইযাবি গই দেরি, কিন্তু জান্নান তো বাঁচে। হদ্দে ইয়ো যেত্তে দুইয়ান মুসিবতত বাজি যাইবা গই, এত্তু যিয়ান সহজ মিক্কা আছে ইয়ানরে গ্রহণ গরো। তো বুজুর্গ ইবা চিন্তা গরের দে, এডে আরো তিন্নান হাম হইয়ে। এক্কান অইয়ে দে এক গলস মদ ফান গরন, আর এক্কান অইয়ে দে উগ্গা ছোড নিষ্পাপ মাসুম নাবালেগ বাইচ্চারে হত্যা গরন, আর এক্কান অইয়ে দে মাইয়াফুয়া ইবাল্লাই জেনাত মইধ্যে লিপ্ত অন। তো জেনাত লিপ্ত অন ইয়ানও বড় গুনা, ছোড ফুয়া উগ্গারে শুধু মারি ফেলন ইয়ানও তো বড় গুনা। তো এই দুনিয়ানত্তু বরা মদ এক গলস হাইলে অসুবিধা কি? এন হই ইবা কেন গরি মদ ফান গরি। মদ ফান গরি মাথা যেত্তে অস্থির অই গিয়ই, দেমাগ যেত্তে আর হাজ ন গরের, ছোড ফুয়া ইবারেও কতল গরি গিয়ে, মাইয়াফুয়া ইবাল্লাইও জেনাত লিপ্ত অই গিয়ে, নাউজুবিল্লাহি মিন জালিক। এতাল্লাই রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়ে দে, الخمر جماع الإثم, শরাব অইয়ে দে, মাদক অইয়ে দে, সমস্ত গুনা বেগ্গিনর মূল। সমস্ত গুনা বেগ্গিনর মূল। এতাল্লাই মাদক হারাম ইসলামর মইধ্যে। 2 নম্বর, والميسر, জুয়া খেলা। এত্তে জুয়া খেলা কঠিন আছিল। রাস্তার হান্ডাত বই, ওই সিগারেটর হাবজ দিয়েরে হত ডইল্লা গরি গরা ফইত্তো। এহন জুয়া খেলা কঠিন ন অয়। এহন প্রত্যেকজনর আতে আতে অনলাইন ভিত্তিক জুয়া এমনভাবে চালু অইয়ে দে, বর্তমান 100 জন যুবকর মইধ্যে প্রায় 88%, 88 জন যুবক অনলাইন ভিত্তিক জুয়ায় আসক্ত। 88% যুবক। মা বাফ অইন তো হন ইনর হনো হবর নাই। ইয়ারও খেলা চলিবো দিয়া, এডে প্রত্যেকটা ম্যাচে ম্যাচে এক জুয়া খেলা চলিবো। উগ্গা অইয়্যে দে, খেলা চলের দে ইন ছার। তবে ইনর দ্বারা যে ক্ষতি অর, ইনর দ্বারা যে এবাদতত ঘাটতি অর, আমলত ঘাটতি অর, ইয়ানর হারনে দিলর মইধ্যে আফসোস আছে। ইবা সংশোধনযোগ্য, একদিন না একদিন ইবা সংশোধন অইবো। আর যদি ইনরে দিলর ভিতরে এন ভাবে জাগা দিয়ে দে, ইয়ান গুনা দে, হারাম দে, ইয়ান হারাম এই গুনাই মনে ন গইল্লাম, ইবার সংশোধন অনর সুযোগ নাই। ইবা من تشبه بقوم فهو منهم-অর মেসদাক অইবো ফান লাগের, ডর লাগের। আল্লাহ হেফাজত গরুক, আমিন। 3 নম্বরত হদ্দে والأنصاب, মূর্তি পূজা হারাম। 4 নম্বরত হদ্দে লটারি হারাম। আচ্ছা, অনে হন চাই, জুয়া খেলা, মাদক, লটারি, ইন বেগ্গিন এক শ্রেণীর গুনা। মাজদি মূর্তি পূজা হইয়্যে দে, ইয়ান অইলদে অইন্য ধাঁচর গুনা। মূর্তি পূজা গরন গুনা, ইয়ান অইয়্যে দে অইন্য লাইনর গুনা। মদ, জুয়া, লটারি ইন অইয়্যে দে এক ধাঁচর গুনা। তো ইনর ভিতরে মাঝখানে গরি মূর্তি পূজার হতা কিয়ল্লা হইয়্যে? إنما الخمر والميسر والأزلام ন হই, والأنصاب والأزلام। লটারির আগে, জুয়া খেলার ফরে, মাজদি মূর্তি পূজার হতা কিয়ল্লা হইয়্যে? কিয়ল্লা হইয়্যে হইত্তারন নি? বউত সুশীল আছে দে, আধুনিক শিক্ষায় শিক্ষিত সুশীল সমাজ, ইতারা মাদকরে অফরাধ মনে ন গরে। জুয়া খেলারে অফরাধ মনে ন গরে, লটারিরে অফরাধ মনে ন গরে। হদ্দে ইন এক্কান ভাইগ্য যাচাই গরন এরি হুজুর, এদিক্কিন গইল্লে দুনিয়া চলিত ফারিবো না, এন হয়। হদ্দে ইনরে যে অফরাধই মনে ন গরের, এতাল্লাই মাঝখানে মূর্তি পূজার হতা কিয়ল্লা আইন্যে দে, মুফাসসিরিনে কেরাম অক্কলে লেহেদ্দে, মূর্তি পূজা গরন, আল্লাহ বাদ দি গাছর এবাদত গরন যেন মারাত্মক গুনা, মাদক সেবন গরন সেরকম মারাত্মক গুনা, আল্লাহ বাদ দিয়েরে মূর্তি পূজা গরন যেরকম গুনা, জুয়া খেলাও সেরকম গুনা, আল্লাহ বাদ দি গাছ পূজা গরন যেরকম গুনা, লটারিও সেই রকম গুনা। গুনার কাইফিয়ত বুঝাইবল্লাই, নৌইয়ত বুঝিবল্লাই, গুনা ইয়ান হন ধরনর গুনা ইয়ান বুঝাইবল্লাই মাঝখানে মূর্তি পূজার হতা আইন্যে দে আল্লায়।